Hello guys, welcome to my channel. ముందుగా మనం 45 minutes రైస్ సోక్ చేసుకోవాలి. అండ్ నెక్స్ట్ చికెన్, కర్డ్, కారం, అల్లం వెల్లుల్లి పేస్ట్, ఇలాచీ పౌడర్, గరం మసాలా, రోజ్ పెటల్స్, బిర్యానీ లీవ్స్ అండ్ ఓల్ స్పైసెస్, సాల్ట్, రోజ్ వాటర్, కొంచెం అల్లం, గ్రీన్ చిల్లీస్, పుదీనా, కొత్తిమీర, ఫ్రైడ్ ఆనియన్స్, లెమన్, ఆయిల్ అండ్ మిక్స్ ఇట్ వెల్. 30 minutes నానబెట్టుకున్న తర్వాత 10 to 15 minutes లో ఫ్లేమ్లో ఉడికించుకోవాలి టిల్ ఆయిల్ సపరేట్స్. అండ్ నెక్స్ట్ ఫర్ రైస్, water, all spices, rose petals, lemon, pudina, salt, oil 75% ఉడికించుకోవాలి. అండ్ నెక్స్ట్ రైస్, కొత్తిమీర, చికెన్, మళ్ళీ లేయర్గా రైస్ వేసుకొని మళ్ళీ కర్రీ లీవ్స్, కుంకుమ పాలు, కొత్తిమీర అండ్ ఫ్రైడ్ ఆనియన్స్ అండ్ ఘీ అండ్ లాస్ట్లీ కలర్ అండ్ ప్లేస్ ద ప్యాన్ అండర్ ద పాట్. మీన్స్ బాయిల్ ఎక్కువ అంటే మాడకుండా కింద ప్యాన్ పెట్టుకోవాలి అండ్ ఎంజాయ్ ఇట్ వెల్.